আপনে টেনশন করবা না। আচ্ছা। আপনে টেনশন করলে আমার ভালা লাগে না। তুই খালি ফিট দে, বাকিগুলা আমি দেখমু। ফিট আমি কিলা দিমু, আপনে খালি দেখবা। এ তৈয়ব আলী, এত সময় তো তোরে বুঝাইলাম, তুই বুঝছত নি? গাঁওর ফুয়া ভাতিজা যেগুন আছইন, অগুন তোরে সুন্দর করি ফিট দে। আর অগুন্তর গেছ থাকি পয়সা কড়ির ব্যবস্থা কর। ও বা, মাতিছি তো আমি, বুঝছো নি? এখন বিষয় অইলো গিয়া, গাঁওর ইতা ভাই ভাতিজাইন্তরে নিয়া, ঢাকাত নিয়া, চিন্তা করিয়ার কুনু বিপদো পড়মু নি বা, ইতা পারবা নি? এই তৈয়ব আলী, তুই যে ঢাকাত গেছলে, কুনু বিপদো পড়ছলে নি? তুই মানুষ দলা করার টেকার ব্যবস্থা কর, জনপ্রতি 5000 টেকা লইবে, আমরার টেকার দরকার। কে কানো গেল না গেল, ইটা আমরার দেখার বিষয় নায়। ও বা বদরুল ভাই, গাঁওর ইতা ফুয়া ভাতিজাইন্তে বুঝিয়ার না টেকা দিবো নি না কিতা? ইতা রুজর কাম করিয়া সারাদিনে পাইন 200-300, ইতা টেকা দিবা কিলা বা? আমার তো আখলে ধরে না। এর লাগিউ তো বুঝানি, মাতো আর টেকা লও, টেকা লইয়াও ঢাকাত। বদরুল ভাই, আপনার প্রস্তাবো আমি রাজি, বুঝছইন নি? বিয়া শাদি করতাম বা টেকা পয়সা মিলে না কয়দিন থাকি, অত ধান্দা বান্দা থামাই যাই। এ তৈয়ব আলী, ওই দেখ কাস্টমার এগু আর। ওই হো, হো আর। তুই সুন্দর করি ওগুরে ফিটিং দিবে, বাকিগুলা আমি দেখমু। টেনশন করবা না, চলেন ওদিকে। চলো। আসসালামু আলাইকুম। ওয়ালাইকুম ওয়ালাইকুম আসসালাম। আসসালাম ওয়া রাহমাতুল্লাহ। ভাইসাব। ওই তৈয়ব আলী। জি। ই ফুয়াটা কার? চিনছইন না নি? বড় ভালা ফুয়া রে বা। চিনছইন না নি? হাজি আব্দুর রাজ্জাকরে চিনইন নি? ফুবর বাড়ির, ফুবর বাড়ির। ফুব বাড়ির। জি, ও তার নাম জীবন। এই ইতা ফুয়াইন্তরে কামো লাগাও না তুমরা? অত বা কামো লাগাইবার লাগি তো আপনারে আনছি ঢাকা থাকি। আচ্ছা, আচ্ছা। ও ফুয়াগুরে কামো লাগাও। ভাই, ভাইয়ে কিতা একটা কামর কথা কইলা রে বা ভাই। আমারে অউ কামটা দেও না কেনে, জোর করি। আমি বাক্কা কতদিন ধরি বাড়িত। বড় উপকার অইলো নে রে বা ভাই। ওবা, কাম নায়, তুমার চাকরির ব্যবস্থা অইবো। টেকা লাগবো 5000। ওবা, তৈয়ব আলী, জি ভাইয়া। বাকিগুলা তুমি তানরে বুঝাও। ওবা ভাই, বিষয় অইলো গিয়া, তুমি আমরার কয়দিন ক্লাস করতে অইবো। আমরা অফিসো ভর্তি অইতে অইবো 2 দিনর লাগি। ভাষা শিখতে হবে, ভাষা শিখতে আরো কিছু শিক্ষণীয় জিনিস আছে, শিখতে অইবো। তুমার কিতা চাকরি করার ইচ্ছা নি বা? ওরে বা ভাই রে বা, আমি খুব কষ্টর মাঝে আছি। টেকা লাগবো 5000। 5000 টেকা লইয়া আগামী কাইলকে গাছতলার কান্দার যে ঘর এখান আছে, অনো আইবা লইয়া। কিছু শিক্ষা দেওয়া লাগবো। গাঁওয়ালি ভাষা চলতো না, ঢাকাত গিয়া সিলেটি ভাষা মাতলে অইতো না। ওই আমার ছাগল এগু আছে। পড়ালেখা কতখান করছো? 8 পর্যন্ত। 8 পর্যন্ত। অখানর কাগজ অখান লইলিও। আর অতখান পর্যন্ত ছবি দুই কপি লইও। ঠিক আছে নি? Half, half. Half, অতখান passport size. Passport size. ঠিক আছে? জি আচ্ছা ভাই, আমার ছাগল এগু আছে, আমি ওগু বেচি। বেচো, বেচো, ছাগল বেচো, আরো কিছু বেচো, বাচ্চাও বেচো। উপকার অইবো রে বা ভাই। বুঝছো নি? ভাই, আগামী কালকে মনো করি আইও। ঠিক আছে নি? জি, আচ্ছা। আর ক্লাস তো কিছু আছে, ক্লাস করাইবো। তে ভাইসাব, চলো কাবা। চলো যাই গি আমরা। চলো, তে যাও, আল্লাহর হাওলা, ভালা থাকো। জি, আচ্ছা। মনো করিয়া কালকে আইও কিন্তু। জি, আচ্ছা, জি, যাও। আচ্ছা। যাও। মিস করিও না। এই তৈয়ব আলী, আমি তো মনো করতাম তুই পারতে নায়। দেখিয়ার তুই তো ভালাউ ফিটিং দিছস। তৈয়ব আলীরে দিয়া আপনার বিশ্বাস পুরা মতো রাখবা। তৈয়ব আলী ফিটিং দিয়া 5-র জাগাত 10 লইবো, 10-র জাগাত 15 লইবো। না, ঠিক আছে, ল তুই। এর লাগি তো তোরে আমি তো ভালা পাই। টেনশন করবা না, ওকে? এর লাগি তো, হয়, চল, চলো। যাই গি। বড় মায়ার ছাগল, আল্লায় যুদি তৌফিক দেইন, তে ঢাকাত যাইগি, গেলে এমনেউ গরু এগু লইমু, আর কিতা করমু, অখন কুন্তা করার নাই আর। কিতা রে, ও জীবন, কই গেছলে? ও জীবন, তোরে বড় ফুর্তি ফুর্তি লাগে রে, কিতা আছে? না বা, ছাগল দুইটা বেচাত গেছলাম, অগুন বেচিয়া আইলাম আর কি। কিতা বে, ছাগল কিনা আস্তা ধরি বেচিলে, ঈদও না, চেরাগও না, কিতা লাগিবে? আমরার গাঁওর যে তৈয়ব আলী ভাই আর বদুল ভাই, তারা ঢাকাত মানুষ নিরা, টেকা 5000 লাগে, অউ আগে ছাগল অগুন বেচিছি। ভাই রে বা, হুন, আমারেও দেস না তারা সুবিধা করিয়া। ওই যে 40টা কাম করিয়া, ওই যে ভাত খাইতাম পারি না। অখানে রুয়া রুয়া জানি, আল বাওয়া জানি, ছাগল দেখা জানি, মাত্র আল বাওয়া জানি, হাতরা জানি, কুন্তা করি 45টা কাম করি বাংলাদেশো ভাত খাইতাম পারি না। যদি দেস রে ভাই চাকরিটা, তে তোর লাগি দোয়া করমু রে ভাই, দে রে বা আমার লোকে। ও বা, শোনা উল্লা ভাই, কুনু গাছতলাত কাইল তুমি আইও। আমরা তো সিলেটি মানুষ। তখন ইতা তো মনে করো সিলেটি মাত গিয়া তো মনে করো ঢাকাত মাতিতাম পারতাম না, বুঝছো নি কিতা কইছি? তে অনো মাঝে ক্লাস চলে, তে অনো মাঝে আইও। আচ্ছা রে ভাই, ক্লাস হয়। কাইল আইমু নে আমি। আচ্ছা, তে আইও, যাও গিয়া। এ তুই বালি। খালি পানি খাই রে বেটা। পানি খাইয়ার না বা, খুললে ইতায় কিতা টেকা পয়সা দিছইন নি? অত উড়াতাড়া করো কেনে তে? তুমার ইতা উড়াল দি যাইরা কেনে? অনো টাইম আছে, টাইমর সময়তে আইবা টেকা লইয়া। আজকে ক্লাস করার তারিখ নায় নি? ভাত যখন পাতিছি এমনেও আইবা, ক্লাস উলাস সব তো অইবা। আইবো নি? টেনশন করবায় না। আচ্ছা, আইলে অইছে। এই, চল, আগে যাই। কথা কিবা না আমরা বারসাইরা। সমস্যা নাই, আল্লাহর হাওলা করলো। আয়, আয়। বেয়াদবি ইদার বা, একটু সাহায্য করো আমারে। ধরিলা। দেও বা, আল্লাহর হাওলা। আয়, নদী আয়। ইদার বারসাইরা আমরা। ইস রে, জীবনরও খবর নাই। এটা নিতা আগুন তোর খবর নাই। ওগি আমারে ভুল ঠিকানা লইল না কিতা? আমি তো বই রইছি জোরে রক্ত থাকিয়া। তা বুঝি আর না কিতা করতাম। ইস, এগু মানুষও দেখি না। গরু বাই দিয়া, গরুও দেখি না, ছাগল দেখি না, কই দিতাম বা কইছেন। ওখানে গিয়ে ভুল ঠিকানা দিয়ে আমারে এমন কষ্টত ফালাইছি, দেখি যাই কি। আসসালামু আলাইকুম ভাই সাহেব। ও জীবনে কি আমারে কইলো অনো আইতাম। আমি আচ্ছা। যা, হুজুর তাই বার দিয়া রই যাবে, এখনো পর্যন্ত খবর নাই। ও ভাই, আইলা তে যাগো কিতার লাগি? ও আইলা ও যাইতা কিনে লোকা লোক। ভাই সাহেব, আমারে জীবনে কইয়া দিছে অনো আইবার লাগি, বুঝছেন? ভুল তথ্য দিল না সঠিক তথ্য দিল, ও আমি অনো উবাই দিছি রে ভাই সাহেব। ও বা, মনাউল্লাহ, তুমি সঠিক জাগাত আইছো। একটু পরে ক্লাস শুরু অই যিবো। যাও, অনো যাও, বউগি যাও। তো উড়াতাড়া করো কেনে? ও অনো যাও। আও, অনো বউগি। ইয়া আল্লাহ, বদরুল ভাই আর তৈয়ব আলী ভাইয়ে কইছিলা তো জোর অত যাইতাম, লেট অই গেল না কিতা? কিতা বেটা জীবন, কই যাইতে অত দৌড়িয়া যাস? ও, অনো গাছতলাত যাইতাম আছে না। গাছতলাত কিতা বে? কিতা অত দরকার, অত দৌড়িয়া যাস দেখা যায়? তৈয়ব আলী ভাইয়ে আর বদরুল ভাইয়ে মানুষ নিরা ঢাকাত, ও উড়াতাড়া করি ইয়ার অনো মাঝে, তারা অনো বনো ক্লাস চলে যাইতাম। বুঝছি, তে তো ভালা, আমরা নে, কিতা যাইবে নি? যাও, যাও, যাই, যাই, যাও, আও, তো ভালা। জাগা দেখি রে, কিতা ইনো চাকরি বুঝলাম না। যাই আগে দেখি গিয়া, সরকারি না বেসরকারি, 20,000 টেকা বেতন। ইয়া আল্লাহ, তে তো ভালা, বিয়া, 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 দৌড়ি যাবা। আও। ও বা জীবন, তোমার অত সময় লেট অইলো কিতা লাগি? লেট অই গেছে রে বাবা, আইতে আইতে এত লেট অই গেছে। তারা যাইতা নি লগে? ও, তারাও যাওরা। বও, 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 লাগে তারা লই আইলাম। বও, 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 বও। কুনু বউরে জলদি বও। ও তো আচ্ছা। কোন বালাইয়া বইছে? টান থাকতে অইবো যে কুনু জিনিসও রে বা। জি, জি, ঠিক আছে। চাকরি তো এমনে নাই। বুঝছি, আমরা রাস্তা সোনার হরিণ চাকরি। আমরা রাস্তা রাস্তায় রাস্তায় ঘুরে চাকরি পাইলি ভাই। আমরা রাস্তা কষ্ট করি আমরা মিলাইছি চাকরি। ইয়া আল্লাহ, বেটা আইতে সে দাবি নাই বা ঢাকা থাকি। ও বাবা, আমেরিকা, লন্ডন এক সার্কিট করিয়া মানষে ভাত খাইলা। বুঝছো নি? স্কুলর পড়াও দের, ঘর ভাড়াও দের, বাইত বাসাত পয়সা দের, চাকর নকররও পয়সা দের। বুঝছো নি? আমরা 45টা কাম করিয়া ভাত খাইতাম পারি না বাংলাদেশে। Thank you, thank you, বুঝাই। Thank you. আমরা আসল মাত্র যাইমু কি? আচ্ছা রে বাবা, আমরা তো চাকরিটা দরকার। ও তো এবার লই ভাই। আচ্ছা, আচ্ছা। তোমার জানতে কইরাম, ও জীবনরে ফটো পাইছি, আর জীবনে ফটো পাইয়া আমরারে কইছে যে ঢাকাত চাকরি। অখন আপনারা ব্যবস্থা করুক্কা, কিতা করতা না করতা, আমার চাকরি কিতা করবা? ব্যবস্থা করা আমার চাকরির আর্জেন্ট দরকার। ব্যবস্থা করা, খালি টেকা দিবা, সামনের সপ্তাহ আগলো দিবা, কি বাবা, ওগুলা ট্রেনিং সেন্টারো খালি ট্রেনিংটা দিবা। তো আমি লইয়া যাইমু, কি লগে করিবা? তাই লগে করি নিবা। আমি লগে করি লইয়া যাইমু। তে যাইমু নে, কিতা যাইমু নি? আপনারা ব্যবস্থা করুক্কা, আমরা টেকা রেডি রাখি। ব্যবস্থা। ও বা, তৈয়ব আলী ভাই। জি। আমরা তো অনো গাঁওত থাকি রে ভাই। এটা যে ঢাকাত নি ভাই। খানো থাকমু, খানো রইমু, খানো খাইমু। আর চাকরি কিতা সরকারি না বেসরকারি? ইতা চিন্তা করো কেনে বা? সরকারি চাকরি 20,000 টেকা দি পাইলিতা হুনছো নি? বেসরকারি চাকরি, চাকরি বালা, তানর রুমো থাকবা। তাইন যে রুমো থাকইন, বিল্ডিং বানাইছইন, ও বিল্ডিংও থাকবা। বিল্ডিংও তাইলে মাতো না কেনে? আমার বিল্ডিংও থাকবা। আচ্ছা, আপনার ট্রেনিং সেন্টারো কিতা মাত কথা? আমরা তো বুঝি না। ট্রেনিং সেন্টারো ও যে তুমি অখন গাঁওয়ালি সিলেটি ভাষায় মাতো, ওই ওবায় দিয়া, ইনো গিয়া ইতা কইতে পারবে না। ইনো গিয়া কইতে অইবো কিতা বা? এই, সিলেটি ভাষায় কথা কইলে অইতো নায়। আমি তুমারে ডাকলাম, "ওবা, এদিকে আসো, এদিকে আসো।" ওবা দিয়াও, সিলেটি। এখন তুমি কইবায়, "জি, আসবো?" আসবো। বলে, "জি।" জি। আমি কইমু, "অমুকা গিয়া হমুকা অইয়া।" হ্যাঁ। ভাষাটা সুন্দর না? সুন্দর। সুন্দর ভাষা না? আসলে অইতো না, আসলে অইতো না। তুইও কিছু ক। আসলে অইতো না। তোরে আমি শিক্ষা দিছিলাম না? হিনো গিয়া, হিনো গিয়া মেইন বিষয় জানো নি? ও যে সিকা গেঞ্জি পিন্দি আমরা, ওটা সিকা গেঞ্জি। হিনো গিয়া সিকা গেঞ্জি কইলে অইতো না। সেন্ডু গেঞ্জি কইতে অইবো। সেন্ডু গেঞ্জি। আমি এদিন গিয়া প্রথম যেহেতু নতুন গেছি ভাইসাব, বুঝছইন নি? আমি গিয়া বেটারে গিয়া কইয়ার গিয়া, "ভাইসাব, ও সিকা গেঞ্জি আছে নি?" বেটা কয়, তার সামনে তো সিকা গেঞ্জি, কয়, "নাই।" আমি কইলাম, "ও কিতা কয়? ও নতুন সিকা গেঞ্জি?" কয়, "সিকা গেঞ্জি কয় নি বেটা, এটাকে সেন্ডু গেঞ্জি বলে।" শুদ্ধ ভাষা, বুঝছো? তো ইখান লন্ডন লাগে রে বা। হ্যাঁ, ওই না, আমাদের, আমাদের। আমাদের। দোকান আমাদের। তুই দুনো পান খাওয়াত গিয়া কিতা কইছলে? ভুয়া কইছলাম রে ভাই, এমন কিতা কইছি তোরে? আল্লাহ। ওটা ইকা, ওটা ক্লাস করা। ও, ওটা ট্রেনিং না কিতা? ওটা বিষয় ট্রেনিং অইবা, আরো কিছু আছে। মাত কথা একটু। মাত কথা। মেইন হলো মাত কথা। কইছে আমার কইতাম না, আমাদের কইমু। বুঝিলছি। আচ্ছা, লিমন ভাই, তুমি বুঝছো নি? ভাষা মানে হিকা লাগবো না? ভাষা হিকা লাগবো। বুঝছি, বুঝছি। আপনারা ভাষা হিকা লাগবো। টেকা কোন দিন দিরাইতে? সম্মানিত ভাই অকল, বাবা অকল, ভাতিজা অকল। জি, কউক্কা। আব্বা অকল। জি। ফাতলাওয়ানি করলে অইতো নায়। ঢাকাত যাইতায়, শুদ্ধ ভাষা মাততে অইবো। আর যে একটা মেইন কথা, প্রতি সপ্তাত ও যে টাইমে আইছো, ও টাইমে প্রতিদিন আই অনো উপস্থিত দিবায়। ক্লাস করবা। আসর বাদে। ছোট কালো দিলে মসজিদো গিয়া কিতা কইতায়, লাব্বাইক, ওলা অনাইয়া দিবায়। আর টেকা গেছাইন, শুক্রবারে টেকা গেছাইন জমা দিলাইবায়। শুক্রবারে কটার সময় জুম্মার নমাজ পড়িয়া মসজিদ দি বারইয়াউ, তানরে পাইবা মসজিদর সামনে উবা। দিলাইবা তানরে তো টেকা। আচ্ছা, আচ্ছা, টেকা পাইবা। রাইত 8টার সময় গোলাপগঞ্জ আইবা। আইয়া অন থাকি বাসে উঠিয়া ডাইরেক্ট ও কিতা যেন কয়, ও যেন বা টার্মিনাল অনো যাইবা। সিলেট, সিলেট। সিলেট। আর অন থাকি ডাইরেক্ট আমরা ঢাকা। আমরা ট্রেনে ও, সামনে শুক্রবার যাবো আমরা। সামনে শুক্রবার। সামনে শুক্রবার যাবো। আর একটু ঘরো গিয়া ট্রেনিং দিবায়, আয়নার সামনে উবাইয়া গিয়া নিজর ফেস দেখবায় আর শুদ্ধ ভাষা মাতিবায়। আচ্ছা, ঠিক আছে। তুমি কেমন আছো? ও, ওটা মাতিবায়। ওটা কি? ইটা মাতিবায়, বুঝছো নি? ক্লিয়ার অইছে। তুমি তাইন যখন মাতিবায় গিয়া, মানষে আরো আইন তোলান চাইবা, ঢাকাত যখন মাতিবায় গিয়া, মানষে তোমার ফেস দেখিয়া বুঝিলিবো সিলেটি। ওইটা হুনছি, হুনছি, স্মার্ট থাকবায়, স্মার্ট থাকবায়। সিলেটি গেলে ঢাকাত গিয়া ওই দিয়ে আটো ইন মাতইন কোনটা? কোনটা কইলেও দিয়েছে, দোকানদার আছে বামাইছে। ওলা যে উল্টি আছে, কে আসা নেই। ইটা কিতা কও, যেমনে তুমি গিয়া হাজার শুদ্ধ ভাষায় মাতো, তারা বুঝাইলে তুমি তাইন সিলেটি। বুঝছো নি? তারপরে একটু চালাক থাকবায়। তারা দেখলে বুঝিলায়। এখন উঠি যাও, বালা থাকো, সুস্থ থাকো। এখন টেকা কেউ আনছো নি? জি না, এখন তো লই যাও, আমরা তো কত বেকার বেটাই, তোমরা শুক্রবারে একলগে সব টেকা দিলা, একলগে দিলাই। আমার শুক্রবারে দিলে তাই বিশ্বাস অর না রে বা। বিশ্বাস। বিশ্বাস অর, আমরা ইটা সব কমপ্লিট অইবা। তুমি মুরব্বি মানুষ, টেকা আজকে লই আইলা না কেনে? আমি সেং মাছ শিখতাম পারি না এখন মাত্র টেকা। অইছে। তে উঠো, আল্লাহর আওলা। আচ্ছা, উঠো। আর উঠি যাও। এইবার শুক্রবারে যাও। আমাকে তুলো তোমরা। না, শুদ্ধ ভাষা বলতে হবে কি? আমাকে তুলে দাঁড়ানো শিখাও না। আগে দি। এটা ভিডিও লই লিও বা। এই, জি। টেকা লইছো নি? টেকা সব কিছু লইছি। টেকা ঠিক মতো লইছো তো? ও, বেশ, ও, বেশ, ও, বেশ। তাইলে চা অর্ডার দে, আর চা খাইয়া উঠি আমরা গাড়ি দুইটা ঢাকা যাই। এটাই গেলাম। ও, ওটা, এটা দিকে দাও তো আমরা। হ্যাঁ? আমরা টেকার দরকার। ও, কিতা করবা? এটা কোনো চিন্তা করিস না তুই। ওটা টাইট মারি দিতে হবে। ও, ওটা মারি দিতে হবে। তে চা, হবা? চা হয়ে যাইব। ক, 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 জলদি ক। অনো ধরো তো, ভাই, অনো ধরো। আগে আমরা কি করছি? তো বুদ্ধি দিয়ে বুদ্ধি, যখন মনে হয় দোকানে নিবো, দিকে মাই করি। সব সময় লগে রাখিস। সাইজ বেড়ে লাগিস না, গাড়ি দিতে। খাইলাও, খাইলাও। খা, খা, খাইতে থাক। খা। তুই ওকে কই আগে? তাও রোজ জলদি। তাও জলদি খাও। ও, দিলাম, দিলাম, দিলাম। লালা রং। দিলাম। মাথা ধরে। ও, আমার মাথা ঠিক আছে, তোর ঠিক আছে তো। টেকার দরকার, কুকু গেল না গেল, আমরা দেখার বিষয় নাই। দূর হ, মরক রে। ও, হইলো ঠিক কথা। ইতা আবার ফুয়াইন, খেত ফুয়াইন গেরাম, হয়, হয়। গেরামো তা কই। আমরা ঢাকায় আছি, আমরা ঢাকায় থাকবো। হ্যাঁ, হ্যাঁ। আমি টাকা দিতে আনবো না? Yes। এখন ঢাকাই ভাষায় কথা বলবো। সিলেটি ভাষা আর বলবে না। আর কোনো সিলেটি ভাষার শব্দ আমাদের মুখে থাকবে না। ও, সিলেট আমাদের বাড়ি না। আমরা সিলেট, কি সিলেট বাড়ি মিয়া? আমাদের বাড়ি ও নরসিংদী। নরসিংদী। আমরা চিনি না, আমাদের আইডি কার্ড পাল্টে দেবো। ও, নরসিংদী, পাল্টে দিব। খাও। খা, খা। বাবা, চা দাও। চা দিলাম, চা দিলাম। কত সময় আগে চা দিতে? না, তাড়া আছে। শুদ্ধ ভাষায় বলো। ঢাকাই ভাষা বলবে। বাবা, চা দেন। চা দেন। দিছি কাকা। তাড়াতাড়ি খেয়ে ফেলো, তাড়াতাড়ি খেয়ে ফেলো। যে গরম। ভালো লাগো না। টাকা কিন্তু আমার কাছে থাকবে, আপনি কোনো চিন্তা করবেন না, বুঝছেন? টাকা তোমার কাছে রাখবো। উঠো, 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 বাবা, উঠো, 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 যাই। তো ইয়া, এটা দুই এক কাপ থাক, বাবা। আইও। চলে যাবো। ও, ও মিঠুন দা। হাজিয়া বান্দিয়া যে লইয়া আইলাই আপনারে, বাজি আইলো 9টা, কইলে 8টা থাকবো তারা। ই দইগুর খবর কিতা? আমি আগেও কইছি, ইতা সন্দেহ লাগে। পয়সা এখন দিলাইলে আগে। পয়সা দিলে না, ইতা তো বোকামি। বাবা, মুরব্বি, পয়সা দেও তো, তুমি তো কইলা। আমি 11টা আঁশ বেচি আইছি রে বাবা। আমার রুগী আজকে জাগাইতে নাই, ভাই, আমি খালি। এটা গেলা কই? বাজে কয়টা এখন? বাস বাদে আইব নি? বাস তো সিরিয়াল যাইতেও আছে। ডাকাতি রে ভাই রে, ডাকাতি। ভাই, আমিও ভাই ওলাখান ভাই, যে গরু উরু বেচি আইছি, চাকরি লাগি, চাকরি করতাম করিয়া। এখন এমনি 20,000 টাকা বেতন আমি ছাগল বেচি আনিয়া টেকা দিছি। এখন আমার তো টেনশন হামাই গেছে, অত সময় ধরি আর আমার কামার টামার কোনো খবর নাই। কি ডাকাতি, কি ডাকাতি। ইস রে। হায় রে, হায় রে। আমার কিতা করতাম? 8টার সময় দিয়া বাজের এখন 9টা, 9:30 অই গেল, এখন সময় যাইতায়। তো ইটা বাটপারি করছে। ইটা করে বাটপারর ধান্দাত পড়ি গেছি আমরা। জি, জি, ইটা বাটপারি। ইটা বাটপারি ধান্দাত। বইতায় না, আর বাড়ছে আর সময়। আর বাড়ছে অইব কিলা, আর তো সময়ও নাই। বাইরে গিয়া কিতা কইতায়? বাইরে তো বিদায় লইয়া আইছি, টাকা দিয়ার গেছে। কিতা করবা, আর কইবা বলা। ইতারে কইছি না, বুঝো, বুঝো। না বুঝিয়া আইয়া ও কথা বুঝে, পরে বারে এমন বদনামি বানাইলায়। কি ভুল করলাম, টেকা চলো যাই, যাই, কিতা আমার কিচ্ছু করার নাই। আচ্ছা, চলো, আর কিতা করবা, আল্লাহ জানে। কোন ভুলটা করলাম, টেকা? আমি বাইরে গিয়া কিতা কইতাম, আমি যাইতাম না রে বাবা, আমি তো যাইতাম না। আচ্ছা, তোমার যে দশা, দশা। ভাই সাহেব, ভাই সাহেব, জলদি, জলদি উঠো বা। গাড়ি ছাড়ি দের বা, জলদি উঠো। উঠি আর, উঠি আর, উঠি আর। ওগো একটা, ওগো একটা, ওগো একটা, ওগো একটা। ওগো, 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 নে। হ্যাঁ, নে, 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 বাড়ি মারি নে। উঠ, উঠ। সিলেট যাইতে, ওগো। নে, বাড়ি মারি নে। আমার ভীষণ কষ্ট।